নবীন প্রভাত সময় এবে গাও পুরকে নবীন প্রভাত সময় এবে গাও পুরকে माँ कुंती छान को उठाई जेते श्रीला पाके पहुंची गए युधिष्ठिर के कहां गए कुंती बोले युधिष्ठिर के सुन बखा बाबू कुंती बोले युधिष्ठिर के सुन बखा बाबू सका बोले महाभारत तो हवा केता केता करू सप्तमणि रथी गुजे सोहे भाई सैन्य सप्तमणि रथी गुजे सोहे भाई सैन्य एका कुकुर चाकर मान्य तमें पांचटा सप्त रथी सहे भाई कुकरा डका ऊपर बाबर केते बेले फिल्म उठी गई से बंदी गाधी दी बंदी गाधला बंधे और उदासर से कुकरा डकारू मुसरी उसे फिर महारथी मोरमा कान बनु छेगा बोला कान के दिखे डेली के सुन ला तार मार कथा के सुनु छे मां कहउछ बाबूरे युधिष्ठिर हेमले सोए भाई आ तने पांच भाई तुमको पूरा कुकुर माकर माता लुली के खाई देबे तू जे तो चिंता में सुन पड़ी छु भीम से न उत्तर दै छे ए भाई भीम माने सुन को मां के कथा के भासु भीम माने सुन को मां के कथा के भासु ती बाछुआ पांचटा जन्म करी छु ई छेछुआ मान को दसु मोला का सब छेछुआ समस्त को चिपी चिपी के पके देबी वाला भी मु एटा महारथी एंता धोती मगे टोटी चिपी के पके देबी ए मुई तो टोटी चिपी साली थोड़िया मार बोला छेड़ी देबू नागो छेरवाल कथा छड़ी भाई था नागो मामू छेरवाल कथा छाड़ी करी मेहजी टिका जे डरे देमु नी बोलो आगो मामू केले बेले 20 टिके दी दे मुझे घाटे पोरको करी मरियो ना कमाऊ बाबू दरबार में रखे मुई गला नहीं डरे तमे मोहरा दबादा मोहरा दी करी मार दे कहां के मुके मुस्कुरा में जेते अच्छो बाबू नहीं कहला को ना यार के नहीं हमारी यार के खा हमको मारो जदी हमको मोहरा दे दो এটা সরদ না হই যাবা দেব কিউ নি কে আর গুটা সেটিং করব না কম সমস্ত করে মারবো গোটা দেবি এ বাবা করন প্যাটার্ন করিও কেন হ্যাঁ নাকামে কহা কহা এ কাই বছর তাল বই যাইছো আরে মুর্তরা ঘরে বেদকে বিচারা অনকি দেখে দর্পণ আরে মুর্তরা ঘরে বেদকে বিচারা অনকি দেখে দর্পণ ই কুকুর জগনা তালে কাকো কি সমরে রাম নাম मामू मुखटे मुखट हेतिबा सेमन के वेद शास्त्र कला सेमन सरपाइबे के जदी काने कहबा मामू काने उड़ी जाबा दुलिया गो हमते दिबा के मामू सेमन के मुड़े न कर दर्पण फिरले सेमन देखा पाइबे के भयेगा मोर महजी केवल डामड़ी देखबी बोले दर्पण तो कोना देखाने पाए दुलिया गो अरे पलवंत थारे पलवंत सीना प्रकाश होई वीर कर्म
जुआन हैं ये सोन सारे ये कैसा सोन लोरी करवा के कवि का लिख ले आको निद्रित निरस शरण আগত ওবলা দুত ভালো নিদ্রিত নিরস শরণ আগত ওবলা দুত ভালো আগো ওবলা দুত ভালো এ মানব বলে বিনা দিলে লাগে নিরস করে করব মাকে বুঝি পারলে এটা পুরো সাহিত্যিক ভাষা নিদ্রিত মানে ধরে লোক শুয়ে পড়েছে শুইলা লোকে জানে কি মরা লোকে জানে ধরে শুয়ে পড়েছে বাড়ি গুটে ধরে লুকি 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 আবার তারপরে বাড়ি ফিরে যাবো বিরাট কর্তব্য আরে সামনা শুনিলা হ্যাঁ নিদ্রিত বিরাট নিদ্রিত নিরস্র আমি হচ্ছে নিরস্র এই কাহাকে লোকে আইলো আমার বউ আছে ককা আছে ওজা আছে মামু আছে আমার আস্থা নেই নয় আগে ধরে ঢোকা বাকে আমি আসিছ যদি উঠে লোক আসবা আমাকে ভাগ করে ছট করে ফিরে যাবা আপনা গলিছি কোতাবি বাবু তারপরে আমি যেহেতু আসিছ তাহলে পিঠ বাটা তো নেই হয়ে পারে যায় কুটে কুটে দুর্গুণিয়া থিস সেটাকে কোথা দিয়ে মূর্খ নিদ্রিত নিরস্ত্র শরণ আগত রামর পাদে বিভীষণ শরণ বসলে বলিনি শত্রুর ভাইকে ছাড়ি দেবে শরণ আগত অবলা অবলা মানে উঠে টুকেল লোক সেটা কোন মনুষ পিলার আর বলে ভগবান ইজ্জত দিবা একা সয়ে মেগা গজা পয়সা খালে যা বলবা ওই দেখো তো কাম ঘুরে দেবা চপ করে ওয়ে এটাই তো ডরি অবলা দূত মানে যে কি খবর হয়ে যায় খবরিয়াকে নিয়ে ফিরব দ্রুত বালক 20 বছর মানুষে 2-4 বছর একসাথে ফ্রাট ফ্রাট ডিস্টার্ব করে তুলে যাব বিরল কর্তব্য নহে কবি সেদিন আগে লিখলে নিদ্রিত নিরস্ত্র শরণ আগত ওবলা দুত ভালক ওবলা দুত ভালক এমন করে বিনা দিলে লাগে বিরল শহরে কলঙ্ক লাগবা বলে দানি পড়ি আমার সম্ভালিব বলে রাখো না গমো ও চাইলে যে পিলা যেটা পত্রিকান কহিলে বিশ্বাস করবে কহিলে সজনি কেমা দুতিকে বইলে আহে রাখব ম জন্ম চরিত্র কন্যা শুনিব হিঙ্গুলা বলি এক নগর সুরেশ নগরে জন্ম মর যে গান্ধবী মতক নাম আর যে সবাই সনাতন নারায়ণ আর গৌর কুলে জন গৌর কুলে জন নারায়ণ গৌর কুলে জন हिंगुला मोर पिता नाय इतला सुरेशन माता नाय इतला गंधर्वी मोर परदादा नाय इतला सनातन তোমার ভাই না ওই সনাতন हां मोर कहले मोर परदादा नाय इतला सनातन সনাতন कहले मुई गौर कुला जन्म आई তুমি গৌড়ে ঢুকে গো काहे मास काहे न खतरा काहे तिथि होइल हां हां आगो बैसाख मास शुक्ल पक्ष अष्टमी तिथि ज्येष्ठ नक्षत्र टेपमण सुदेई सखी मन नाभि काटिले केतकी पुष्परे मत रखिले गदुई गड़ी बेला जान हां हां बिना दुई पहरिया ने जन्म आई দুই পহিয়া জন্ম হলো বৈশাখ মাস দিনে बैसाख मास তুমি খরা চচরি দিলা না গো ये मां खरार कथा कह सके मां मु केते कानी चला गवा
আগ বৈশাখ মাস শুক্ল পক্ষ অষ্টমী তিথি জ্যেষ্ঠ নক্ষত্র অটে প্রধান সুদেই সখী মন নাভি কাটিলে কে সখী পুষ্পরে মতে রাখিলে গদুই গড়িবেলা জান আর রবিবারে হেলি জন্মদিন বন্ধু শিরে তিলা চক্র চিহ্ন শিরে তিলা চক্র চিহ্ন দিন বন্ধু শিরে তিলা চক্র চিহ্ন বাবু এই কথাটা মু বুঝে জিত হও জীবন যাও আর কান্তা